జూలై మాసంలో ఎప్పుడూ రానంత పెద్ద ఎత్తున వరద ప్రవాహం వస్తుంది. మహారాష్ట్రలో, తెలంగాణలో కురిసిన భారీ వర్షాల వలన ఈ మధ్యకాలంలో ఎప్పుడూ లేనంత పెద్ద ఎత్తున వరద రావడం కొంత ఆందోళన కలిగిస్తున్నటువంటి అంశం. ముఖ్యంగా ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి ప్రాంతాల్లో ఉన్నటువంటి గ్రామాలు కొన్ని మునకకు గురవడం, వారిని అందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించే కార్యక్రమంలో ప్రభుత్వం నిమగ్నమైంది. దాంతో పాటుగా పోలవరం డ్యాంకు సంబంధించి కూడా కొంత ఆందోళన కలిగిస్తున్నటువంటి అంశం. పోలవరానికి సంబంధించి స్పిల్వే ఎన్ని క్యూసిక్స్ వాటర్ వచ్చినా కూడా తట్టుకోగలుగుతుంది, దానిలో ఏ విధమైన సందేహం లేదు. కానీ మెయిన్ డ్యామ్ నిర్మాణం పూర్తి కానందున 2 కాఫర్ డ్యాములు నిర్మాణం అయిపోయినా లోయర్ కాఫర్ డ్యామ్ పూర్తి నిర్మాణం జరగకపోవటం వల్ల లోయర్ కాఫర్ డ్యామ్ నుంచి వాటర్ ప్రవేశించి ఈ ముఖ్యంగా డయాఫ్రమ్ వాల్ ఉన్న ప్రాంతం అంతా మునిగిపోవడం జరిగింది. దానివల్ల వర్కింగ్ ప్లేస్ లేకపోవటం వల్ల ఈ వరదల్లో వర్క్ చేసేటువంటి అవకాశం లేకపోవటం, కొంత కాలం కూడా పోవటం జరుగుతూ ఉంది. ఇంకా మూడో అంశం, కొంత భయాన్ని కలిగిస్తున్న అంశం ఏంటంటే